여러분, 평생 지켜온 고향 땅을 팔고 푸른 지폐 한 장에 모든 걸 걸었다면 어떨까요? 순식간에 달라진 통장 잔고에 웃었지만 그 끝은 상상도 못한 추락이었습니다. 저는 오늘 돈에 속아 빈손이 된 농부의 이야기를 들려드리려 합니다. 끝까지 함께 보신다면 당신의 선택이 어떤 의미인지 다시 생각하게 되실 겁니다. 시작하기 전에 구독과 알림을 눌러주시면 더 많은 이야기를 놓치지 않고 보실 수 있습니다. 나는 결국 땅을 팔았습니다. 평생 농사만 지으며 지켜온 흙덩이였는데, 아버지가 남겨주고 내가 지켜온 터전이었는데, 그 땅을 내 손으로 내다 팔 줄은 몰랐습니다. 그러나 그날 나는 계약서에 도장을 찍었습니다. 마을 사람들은 고개를 갸웃했습니다. 왜 갑자기 땅을 팔았냐고 물었습니다. 나는 웃으며 대답했습니다. 이제는 달러를 잡아야 한다고. 흙으로는 돈을 벌 수 없지만 외화는 나를 부자로 만들어줄 거라고. 그때 나는 그렇게 믿고 있었습니다. 은행 창구에서 나는 처음 달러를 손에 쥐었습니다. 반짝이는 푸른 지폐가 내 손바닥 위에 쌓였습니다. 나는 그 돈이 내 인생을 바꿀 열쇠라 생각했습니다. 그 종이 뭉치가 자식들에게 떳떳한 아버지를 만들어줄 거라 믿었습니다. 내 가슴은 이상하게 뛰고 있었습니다. 친구가 말했습니다. 환율은 곧 더 오를 거라고. 지금 잡아두면 노후가 걱정 없다고. 나는 그 말에 고개를 끄덕였습니다. 흙 묻은 손으로 외환 투자를 한다는 것이 어색하지 않았습니다. 밤이면 통장을 꺼내 들여다봤습니다. 땅은 사라졌지만 잔고에는 커다란 숫자가 찍혀 있었습니다. 그 숫자가 내게 꿈을 심어줬습니다. 나는 스스로를 위로했습니다. 잘한 선택이라고. 내일은 더 나아질 거라고. 그러나 마음 한켠은 흔들렸습니다. 흙냄새 맡으며 일할 때와는 달랐습니다. 돈은 종이 위에 있었고 나는 그저 숫자를 바라보고 있었습니다. 마을의 이웃이 지나가며 물었습니다. 정말 그게 맞는 길이냐고. 나는 대답했습니다. 이제는 시대가 바뀌었다고. 땅은 더 이상 내 편이 아니라고. 이제는 푸른 지폐가 내 편이라고. 그 말이 진심인지 스스로도 알 수 없었습니다. 집으로 돌아오니 아내가 묻습니다. 정말 괜찮겠냐고. 나는 큰 소리 쳤습니다. 이제는 우리도 남들처럼 잘 살 거라고. 자식들도 도시에 나가 살고 있으니 우리도 달라져야 한다고. 그러나 아내의 눈빛은 끝내 풀리지 않았습니다. 나는 거칠어진 손바닥을 내려다봤습니다. 그 손이 이제 흙이 아니라 지폐를 쥐고 있다는 사실이 낯설었습니다. 잠들기 전까지도 눈을 감으면 푸른 종이가 떠올랐습니다. 그 속에 미래가 담겨 있다고 믿으려 했습니다. 하지만 깊은 밤 가슴 속에는 알 수 없는 불안이 스며들고 있었습니다. 나는 부자가 된 줄 알았습니다. 은행 창구에서 받은 달러 뭉치를 바라보며 그렇게 생각했습니다. 빛나는 푸른 지폐는 내 노후를 책임져 줄 보물 같았습니다. 내 손에 쥔 그 돈은 마치 새로운 세상으로 들어가는 열쇠 같았습니다. 그날 이후 나는 매일 달러를 바라보았습니다. 마을 사람들은 수군거렸습니다. 누군가는 내가 대단하다고 했습니다. 흙만 만지던 촌부가 이제 금융인처럼 보인다 했습니다. 다른 누군가는 고개를 저었습니다. 땅을 팔아 투기에 뛰어드는 건 미친 짓이라 말했습니다. 나는 웃으며 넘겼습니다. 그들의 말이 내 귀에 들어오지 않았습니다. 나는 이미 시대를 앞서간 사람이라고 스스로를 높였습니다. 흙은 느리고 힘들지만 돈은 종이 위에서 춤을 춥니다. 그 춤이 내 삶을 바꿔주리라 믿었습니다. 자식에게 전화를 걸었습니다. 아버지가 이제 큰 결정을 했다고 말했습니다. 앞으로는 힘든 농사 안 지어도 된다 했습니다.
너희도 이제는 걱정하지 말라고 힘주어 말했습니다. 전화기 너머로 들린 대답은 짧고 어색했습니다. 밤마다 나는 꿈을 꿨습니다. 달러값이 치솟아 통장 숫자가 불어나는 꿈이었습니다. 거대한 숫자 앞에서 나는 웃고 있었습니다. 주변의 비웃음도 아내의 걱정도 모두 잊은 채였습니다. 그 꿈은 내게 희망이라는 이름으로 다가왔습니다. 나는 점점 달러에 매달렸습니다. 농기구 대신 시세표를 들여다보았습니다. 흙냄새 대신 은행의 냉기를 느꼈습니다. 삽자루를 잡던 손은 이제 차갑게 굳은 종이를 움켜쥐고 있었습니다. 나는 그것이 진짜 발전이라고 믿었습니다. 그러나 가끔은 불안이 찾아왔습니다. 숫자는 늘 변했고 내 마음은 그 변화를 따라 흔들렸습니다. 환율 그래프가 오르면 웃었고 내리면 가슴이 무너졌습니다. 나는 더 이상 땅 위의 사람이 아니었습니다. 숫자 위에 서 있는 허공의 사람이 되어 있었습니다. 아내는 다시 물었습니다. 흙은 우리를 배신한 적이 없다고 했습니다. 왜 그런 종이에 인생을 걸었냐고 물었습니다. 나는 화를 내며 대답했습니다. 시대가 달라졌다고. 그러나 내 목소리는 흔들렸습니다. 나는 스스로를 다독였습니다. 곧 오를 거라고. 잠시 흔들릴 뿐이라고. 푸른 지폐는 내 미래를 밝히는 불빛이라고. 그 불빛을 잡았으니 이제 두려움은 없다고. 나는 끝내 스스로를 속이고 있었습니다. 환율이 오르기 시작했습니다. 숫자가 하루가 다르게 커졌습니다. 통장에 찍힌 금액이 꿈처럼 불어났습니다. 나는 숨을 크게 들이마시며 웃었습니다. 이제 세상이 나를 인정해 줄 거라고 생각했습니다. 나는 곧바로 자식에게 전화를 걸었습니다. 아버지가 해냈다고 말했습니다. 흙이 아니라 달러가 우리의 삶을 바꿀 거라고 했습니다. 이제는 걱정하지 말고 너희 삶에 집중하라고 말했습니다. 자식의 대답은 여전히 짧았지만 내 귀에는 자랑처럼 들렸습니다. 마을 회관에 들렀을 때 사람들의 시선이 달라졌습니다. 누군가는 나를 부러운 눈빛으로 바라봤습니다. 누군가는 나를 존경하는 듯한 표정으로 대했습니다. 나는 속으로 쾌감을 느꼈습니다. 오랜만에 내가 인정받는 기분이었습니다. 밤에는 잠을 이루지 못했습니다. 시세표를 켜놓고 눈을 뗄 수가 없었습니다. 숫자가 오를 때마다 심장이 뛰었습니다. 나는 스스로에게 말했습니다. 이제는 다 끝났다고. 이제는 내가 웃을 차례라고. 그러나 파도는 길지 않았습니다. 며칠 지나지 않아 환율은 다시 흔들리기 시작했습니다. 처음에는 잠시 내려가는 줄 알았습니다. 그러나 그래프는 멈추지 않고 가파르게 내려갔습니다. 내 가슴도 함께 무너져 내렸습니다. 은행 직원은 차분히 말했습니다. 지금이라도 정리하는 게 좋다고. 손해가 커지기 전에 멈추라고 조언했습니다. 나는 고개를 저었습니다. 아직 괜찮다고. 곧 다시 오를 거라고 스스로를 속였습니다. 집에 돌아와 아내가 물었습니다. 괜찮은 거냐고. 표정이 어두워졌다고. 나는 억지로 웃으며 대답했습니다. 걱정할 것 없다고. 잠깐 내려가는 것 뿐이라고. 다시 오르면 우리는 더 큰 돈을 벌 거라고. 그러나 그날 밤은 너무 길었습니다. 숫자는 계속 떨어졌습니다. 내 눈꺼풀은 무겁게 내려앉았지만 잠은 오지 않았습니다. 머릿속에서 푸른 지폐가 불에 타는 듯 사라져갔습니다. 나는 손에 잡히지 않는 허공을 붙잡고 있었습니다. 모든 게 무너지는 소리가 들렸습니다. 환율 그래프는 끝없이 미끄러져 내려갔습니다. 내 눈앞에서 돈이 빠져나가듯 사라졌습니다. 나는 숨조차 제대로 쉴 수 없었습니다. 한순간에 바닥이 무너진 것 같았습니다. 은행 창구에 다시 섰습니다. 직원은 차분한 목소리로 말했습니다. 이제는 더 늦기 전에 손절하는 게 낫다고.
지금이라도 정리하면 다시 시작할 수 있다고. 그러나 내 귀에는 그 말이 독처럼 들렸습니다. 나는 끝까지 버티겠다고 말했습니다. 잠시 흔들리는 것뿐이라고. 곧 다시 오를 거라고. 이제 와서 손을 떼면 모든 게 허사가 된다고. 내 목소리는 떨리고 있었지만 고집을 꺾지 않았습니다. 집으로 돌아오니 아내가 기다리고 있었습니다. 표정은 이미 답을 알고 있었습니다. 나는 애써 웃으며 괜찮다고 말했습니다. 잠깐 흔들린 거라고. 이제 곧 반등할 거라고. 그러나 아내의 눈빛은 차갑게 굳어 있었습니다. 밤마다 통장을 붙잡고 앉았습니다. 잔고는 날마다 줄어들었습니다. 내가 팔았던 땅값이 숫자 속에서 증발했습니다. 그 땅에 서 있던 집과 나무들이 눈앞에서 사라지는 것 같았습니다. 나는 손끝을 떨며 모니터를 붙잡았습니다. 마을 사람들의 수군거림이 더 크게 들렸습니다. 누군가는 잘 나가더니 금방 무너질 줄 알았다 했습니다. 다른 누군가는 욕심이 화를 불렀다고 했습니다. 그들의 말은 날카로운 칼처럼 내 가슴을 베었습니다. 나는 마을길을 걸을 때조차 고개를 들 수 없었습니다. 숫자는 더 이상 내 편이 아니었습니다. 푸른 지폐는 내 손에서 힘없이 흩어졌습니다. 나는 허공을 붙잡으려 애썼습니다. 그러나 내 손에는 아무것도 남지 않았습니다. 빈손의 현실이 차갑게 다가왔습니다. 잠들지 못하는 밤이 계속되었습니다. 나는 스스로에게 속삭였습니다. 내일은 나아질 거라고. 반드시 다시 오를 거라고. 그러나 속으로는 알고 있었습니다. 이 추락이 멈추지 않을 거라는 사실을. 모든 게 사라졌습니다. 통장 속 숫자는 끝내 바닥을 드러냈습니다. 은행 창구에서 출력된 종이는 처참했습니다. 내가 기대했던 꿈은 하나도 남아있지 않았습니다. 그 자리에는 빚과 빈자리만 있었습니다. 나는 오랫동안 손에 종이를 쥔 채 서 있었습니다. 옆 사람의 발자국 소리조차 들리지 않았습니다. 직원은 고개를 숙인 채 말을 아꼈습니다. 더 이상 위로조차 할 수 없는 표정이었습니다. 나는 느리게 몸을 돌려 은행 문을 나왔습니다. 길 위에서 나는 멈춰 섰습니다. 햇빛은 따가웠지만 아무런 온기도 느껴지지 않았습니다. 손바닥에 남은 건 푸른 지폐가 아니라 땀뿐이었습니다. 사람들은 바쁘게 지나갔습니다. 그러나 내 발걸음은 돌처럼 무거웠습니다. 집에 돌아와 마당에 무릎을 꿇었습니다. 손가락으로 흙을 움켜쥐었습니다. 고향 땅을 팔던 날의 장면이 떠올랐습니다. 웃으며 계약서에 도장을 찍던 내 모습이 보였습니다. 그때의 나는 자신감에 차 있었습니다. 그러나 이제는 아무것도 남지 않았습니다. 땅도 사라지고 돈도 사라졌습니다. 흙냄새는 여전히 짙었지만 내 것이 아니었습니다. 나는 손에 흙을 쥔 채 목이 메었습니다. 숨조차 제대로 쉬지 못했습니다. 아내는 마당에 서 있었습니다. 그녀의 얼굴에는 분노와 슬픔이 섞여 있었습니다. 왜 그렇게까지 했냐고 묻지 않았습니다. 대신 차가운 침묵으로 나를 바라봤습니다. 그 시선이 오히려 더 아프게 파고들었습니다. 마을 사람들의 목소리가 다시 들렸습니다. 그럴 줄 알았다는 비웃음, 탐욕이 화를 불렀다는 비난. 나는 귀를 막고 싶었습니다. 그러나 그 말들이 이미 내 머릿속을 가득 채우고 있었습니다. 나는 허망하게 마당에 앉아 있었습니다. 흙은 따뜻했지만 내 마음은 얼음처럼 차가웠습니다. 손가락 사이로 흙이 흘러내렸습니다. 마치 내 인생이 흩어지는 것 같았습니다. 나는 빈손이 된 농부에 불과했습니다. 나는 더 이상 고개를 들 수 없었습니다. 마을 어귀를 걸을 때마다 사람들의 시선이 따갑게 꽂혔습니다. 누군가는 뒤돌아서 수군거렸습니다. 다른 누군가는 일부러 들리게 말을 흘렸습니다.
내 이름은 이제 실패와 탐욕의 대명사였습니다. 장터에서도 마찬가지였습니다. 물건을 고르려다 들려오는 소리에 가슴이 철렁 내려앉았습니다. 잘 나가더니 결국 적골이 됐다고. 땅을 지켰으면 이 고생 안 했을 거라고. 나는 그 말들이 모두 옳다는 걸 알았습니다. 그러나 인정하고 싶지 않았습니다. 나는 여전히 스스로를 달래며 버텼습니다. 달러가 다시 오를지도 모른다고. 한순간의 추락일 뿐이라고. 그러나 마음은 이미 산산이 부서지고 있었습니다. 자식들에게 전화를 걸어보았습니다. 그러나 받지 않았습니다. 메시지를 남겨도 답은 오지 않았습니다. 그들이 알고 있을 거라 생각했습니다. 아버지가 빈손이 되었다는 사실을. 집안의 공기도 달라졌습니다. 아내의 침묵은 점점 더 무거워졌습니다. 말을 하지 않아도 알 수 있었습니다. 그녀는 실망했고 이미 지쳐 있었습니다. 나는 그 앞에서 한마디도 꺼낼 수 없었습니다. 밤이 되면 방 안에 혼자 앉았습니다. 과거의 웃음소리가 머릿속을 떠돌았습니다. 달러가 오를 때 자랑스럽게 했던 말들. 이제는 부끄러운 상처가 되어 나를 찔렀습니다. 나는 벽을 바라보다 고개를 숙였습니다. 마을 사람들이 모여있는 회관 앞을 지나가면 더 괴로웠습니다. 대화를 멈추고 나를 바라보는 눈빛. 아무 말도 하지 않아도 알 수 있었습니다. 그들의 입술이 이미 나를 평가하고 있었습니다. 나는 그 앞을 빠르게 걸어 나갔습니다. 내 그림자는 점점 작아졌습니다. 사람들 속에서 나는 존재감 없는 사람이 되어갔습니다. 돈을 잃은 게 아니라 삶의 자리를 잃어버렸습니다. 나는 더 이상 농부도 아니었고 투자자도 아니었습니다. 그저 실패자라는 이름 하나만 남았습니다. 나는 결국 다시 호미를 들었습니다. 빈손이 된 몸으로 할 수 있는 건 흙을 만지는 것뿐이었습니다. 사라진 돈은 돌아오지 않았지만 땅은 여전히 그 자리에 있었습니다. 다만 그 땅은 내 것이 아니었고 나는 이웃의 밭에 서 있었습니다. 손바닥에 흙이 묻자 이상하게도 마음이 조금 가벼워졌습니다. 이웃은 아무 말 없이 일을 시켰습니다. 낮은 품삯을 주면서도 나를 내치지 않았습니다. 나는 그 호의에 고개를 숙였습니다. 땀방울이 떨어질 때마다 지난날의 교만이 씻겨나가는 것 같았습니다. 낮 동안의 노동이 오히려 나를 다시 살려냈습니다. 흙냄새는 여전히 따뜻했습니다. 내가 버렸던 것인데도 다시 품어주었습니다. 삼날이 땅을 가르자 내 가슴도 함께 열렸습니다. 돈이 아닌 흙 위에서 살아왔던 날들이 떠올랐습니다. 그 시절에 내가 진짜 나였습니다. 점심을 먹으며 이웃이 조용히 말했습니다. 사람은 결국 자기가 설 자리를 떠나면 무너진다고. 나는 그 말에 대꾸하지 못했습니다. 마음속에서 답을 이미 알고 있었기 때문입니다. 내 자리는 은행 창구가 아니라 밭고랑 사이였습니다. 아내도 조금씩 달라졌습니다. 흙 묻은 옷으로 돌아오는 나를 보고 예전처럼 밥을 차려주었습니다. 예전 같으면 차갑던 눈빛이 조금은 풀려 있었습니다. 그녀는 말하지 않았지만 내가 다시 제자리로 돌아온 걸 느낀 듯 했습니다. 나는 그 눈빛이 고마웠습니다. 하루의 해가 저물 무렵 나는 밭 한가운데 서 있었습니다. 하늘은 붉게 물들었고 흙은 여전히 내 발을 붙잡고 있었습니다. 빈손이었지만 두려움은 사라지고 있었습니다. 삶이 다시 손에 잡히는 듯 했습니다. 나는 조용히 속삭였습니다. 다시 시작할 수 있다고. 흙 위에 서면 마음이 흔들리지 않았습니다. 돈은 종이일 뿐이었고 환율은 파도일 뿐이었습니다. 그러나 흙은 늘 같은 자리에 있었습니다. 그 단순한 진실을 나는 이제야 알았습니다. 내 삶은 다시 흙에서 피어나고 있었습니다. 나는 끝내 빈손이 되었습니다. 그러나 그 빈손이 두렵지 않았습니다.
모든 걸 잃었다고 생각했지만 사실은 아니었습니다. 흙은 여전히 내 손바닥에서 따뜻했습니다. 그 온기가 내 삶을 붙잡아 주었습니다. 마을길을 걸을 때 사람들의 시선은 여전히 차가웠습니다. 그러나 이제는 그 눈빛에 흔들리지 않았습니다. 나는 실패자가 아니라 다시 일어선 사람이었습니다. 누군가는 비웃었고 누군가는 고개를 저었습니다. 그러나 나는 조용히 웃으며 지나갔습니다. 집으로 돌아와 마당에 앉았습니다. 손가락으로 흙을 만지며 스스로에게 물었습니다. 정말 잃은 게 전부였냐고. 푸른 지폐는 사라졌지만 땅은 배신하지 않았다고. 나는 그 답을 손바닥에서 느낄 수 있었습니다. 아내는 내 옆에 와서 조용히 앉았습니다. 많은 말을 하지 않았습니다. 그녀의 눈빛은 예전처럼 따뜻했습니다. 우리는 오래 침묵했지만 그 침묵은 괴롭지 않았습니다. 함께 다시 살아낼 수 있다는 믿음이 있었습니다. 나는 알았습니다. 돈은 종이에 불과했습니다. 그 종이는 불길처럼 타올랐다가 재처럼 사라졌습니다. 그러나 흙은 언제나 제자리에 있었습니다. 그 단단한 진실이 내 삶을 다시 세웠습니다. 빈손이 된 지금 나는 오히려 자유로웠습니다. 더 이상 숫자에 매달리지 않았습니다. 더 이상 파도에 흔들리지 않았습니다. 내 삶은 다시 흙 위에서 피어나고 있었습니다. 그 사실이 내 마음을 편안하게 했습니다. 나는 스스로에게 말했습니다. 이제는 부자가 되지 않아도 괜찮다고. 흙 위에서 하루를 버티고 숨을 쉬는 것만으로 충분하다고. 내가 잃은 것은 돈이었지만 내가 얻은 것은 삶이었습니다. 그 삶이야말로 내가 지켜야 할 진짜 부였습니다. 해가 저물고 하늘이 붉게 물들었습니다. 나는 마당에서 천천히 일어섰습니다. 주름진 얼굴에 바람이 스쳤습니다. 내 빈손은 더 이상 허무하지 않았습니다. 그 안에 다시 살아낼 힘이 담겨 있었기 때문이었습니다. 푸른 지폐는 결국 사라졌지만 흙은 배신하지 않았습니다. 농부는 빈손이었지만 그 빈손에서 다시 살아낼 힘을 찾았습니다. 우리의 삶도 마찬가지 아닐까요? 사라지는 돈이 아니라 남는 삶을 붙잡는 것이 진짜 부 아닐까요? 이 이야기가 마음에 남으셨다면 구독과 좋아요 눌러주시고 함께 더 많은 인생 이야기를 나눠보시길 바랍니다.